బ్రేకింగ్ న్యూస్ చూస్తున్నాము. ఎయిర్ గన్ మిస్ఫైర్ అయి అభం శుభం తెలియని ఓ బాలిక ప్రాణాలు కోల్పోయింది. ఈ ఘటన సంగారెడ్డి జిల్లా జిన్నారం మండలం వావిలాలలో ఫామ్ హౌస్ లో చోటు చేసుకున్నట్టు కూడా మనకి సమాచారం అందుతుంది. పిల్లలు గన్తో ఆడుకుంటున్నటువంటి సమయంలో ఈ ఘటన కూడా జరిగినట్టు కూడా పోలీసులు కూడా చెప్పడం జరుగుతుంది. జిన్నారంకి పోలీసులు కేసు నమోదు కూడా చేసుకున్నారు. ప్రస్తుతం పోలీసులు కూడా దర్యాప్తు చేస్తున్నారు. అసలు ఈ ఎయిర్ గన్ ఎందుకు వాడుతున్నారు, అసలు ఎందుకు ఈ ఎయిర్ గన్ ఇక్కడ తీసుకొచ్చారన్న అంశాలపై కూడా పోలీసులు దర్యాప్తు కూడా చేపడుతున్నట్టు తెలుస్తుంది. ప్రస్తుతానికి క్లూస్ టీమ్స్ కూడా అక్కడ చేరుకున్నారు. అసలు ఈ బాలిక అంటే ఏ సమయంలో ఈ ఎయిర్ గన్ మిస్ఫైర్ అయింది, అంటే ఇక్కడ ఉన్నటువంటి ఫామ్ హౌస్ లో ఎవరు ఉంటున్నారు అనే అంశాలపై కూడా క్లూస్ టీమ్స్ తో పాటు అక్కడ ఉన్నటువంటి పోలీసులు కూడా పూర్తి స్థాయిలో దర్యాప్తు కూడా చేపడుతున్న జరుగుతుంది. రైట్, ఇక ఇదే అంశంపై మరింత సమాచారం అందించడానికి మా ప్రతినిధి గోపి ఫోన్ లైన్ లో ఉన్నారు. గోపి, చెప్పండి, లేటెస్ట్ అప్డేట్స్ ఏంటి మీ దగ్గర ఉన్నటువంటి? నవీన్, జిన్నారం మండలం వావితాల గ్రామంలో ప్రసాద్ అనే ఫార్మా హౌస్ లో గల ఎయిర్ గన్ పేలి శాండ్వి అనే 4 సంవత్సరాల పాప గాయపడింది. ఉస్మానియా ఆసుపత్రిలో చికిత్స పొందుతూ ఈ రోజు మృతి చెందిన పరిస్థితి ఉంది. అయితే శాన్వి మృతదేహాన్ని ఉస్మానియా మార్చిలో ఉంచారు. మరికొద్ది సేపట్లో శాన్వి మృతదేహానికి పోస్ట్ మార్టం కూడా నిర్వహిస్తున్నారు. అయితే ఈ ఘటనకు సంబంధించి క్లూస్ టీమ్ తో పాటు పోలీసులు డిఎస్పీ భీమిరెడ్డి ఆధ్వర్యంలో ఈ యొక్క ఘటనపై దర్యాప్తు కొనసాగుతుంది. నిన్న ఉదయం 10 గంటలకు గన్ ఫైర్ అయినట్టుగా కూడా తెలిసింది. అయితే ప్రసాద్ అనే వ్యక్తి ఫామ్ హౌస్ లో ఈ ఘటన జరిగిందంటూ, అదేవిధంగా ఫామ్ హౌస్ లో పనిచేసే వ్యక్తి కూతురు శాన్వికి గన్ ఫైర్ జరిగినట్టుగా కూడా డిఎస్పీ భీమిరెడ్డి తెలిపారు. అదేవిధంగా ఉస్మానియా ఆసుపత్రిలో చికిత్స పొందుతూ చనిపోయినట్లు కూడా డిఎస్పీ చెప్తున్న పరిస్థితి ఉంది. అయితే ప్రస్తుతం ఈ ఘటనకు సంబంధించి కేసు నమోదు చేసుకుని దర్యాప్తు కూడా కొనసాగిస్తున్నారు. ఆ ఎయిర్ గన్ పేలడం వల్లనే చిన్నారి చనిపోయినట్టుగా కూడా ప్రాథమికంగా పోలీసులు నిర్ధారించారు. అదేవిధంగా ప్రసాద్ అనే వ్యక్తిని విచారణకు కూడా విచారిస్తున్న పరిస్థితి ఉంది. అయితే దీనికి సంబంధించిన పూర్తి వివరాలు త్వరలోనే వెల్లడిస్తామంటూ కూడా భీమిరెడ్డి చెప్తున్న పరిస్థితి ఉంది. ఏదైతే ఫామ్ హౌస్ లో ఈ ఎయిర్ గన్ శుభ్రం చేస్తున్న క్రమంలోనే ఈ యొక్క ఫైర్ యాక్సిడెంట్ జరిగినట్టుగా కూడా తెలుస్తుంది. ఆ ఫైర్ ఇన్సిడెంట్ కి సంబంధించి కూడా ప్రస్తుతం అయితే క్లూస్ టీమ్ అయితే క్షుణ్ణంగా పరిశీలిస్తున్న పరిస్థితి ఉంది. ఎయిర్ గన్ అయితే బాలిక చిన్నపిల్ల కావడంతో ఈ ప్రమాదం చనిపోయినట్టుగా కూడా చెప్తున్న పరిస్థితి ఉంది. మామూలుగా ఎయిర్ గన్ తోటి అయితే చనిపోయే ప్రమాదం చాలా తక్కువగా ఉంటుంది. కానీ అతి సమీపంలో నుంచి ఈ గన్ ఫైర్ అవ్వడం తోటి ఒక్కసారిగా బాలిక ఆ తలలో దూసుకెళ్లడం తోటి ఈ యొక్క బాలిక మృతి చెందినట్టు కూడా ప్రస్తుతం పోలీసులు అయితే ప్రాథమిక అంచనాకు వచ్చారు. నది అంటే ఎయిర్ గన్ ఎందుకు వాడుతున్నారు అనే అంశాలపై ఏమైనా పోలీసులు దర్యాప్తు చేస్తున్నారా? అంటే పోలీసులు ఏమంటున్నారు అక్కడ? కేసు అయితే దర్యాప్తు చేసుకున్నాము. విచారణ కొనసాగుతున్న నేపథ్యంలో పూర్తి వివరాలు విచారణ అయిన తర్వాతే ప్రస్తుతం అయితే మీడియాకు వెల్లడిస్తామని చెప్తున్నారు. ప్రస్తుతం భీమిరెడ్డి ఆధ్వర్యంలోని టీం మాత్రం ఈ యొక్క కేసుకు సంబంధించి అన్ని కోణాల్లో దర్యాప్తు అయితే కొనసాగిస్తున్నాం. ఆ ఫామ్ హౌస్ ఎవరైతే ఫామ్ హౌస్ కు చెందిన వ్యక్తి ప్రసాద్ అనే వ్యక్తి ఉన్నారో ఆ ప్రసాద్ అయితే ప్రస్తుతం పోలీసులు అదుపులోకి తీసుకొని విచారణ కొనసాగిస్తున్నట్టుగా మాత్రం పోలీసులు చెప్తున్నారు. నది అంటే కేవలం ఆ చిన్నారిగే మృతి చెందారా, లేకపోతే ఆ సమయంలో మిస్ఫైర్ అయినటువంటి సమయంలో అక్కడ ఉన్నటువంటి వారి కుటుంబ సభ్యులకి ఇట్లా ఏమైనా గాయాలయ్యా? కేవలం ఆ చిన్నారికే ఈ గాయాలయ్యి చిన్నారి మృతి చెందినటువంటి పరిస్థితి ఉందా? ఈ ప్రమాదంలో కేవలం చిన్నారి తలలో నుంచి ఆ ఎయిర్ గన్ సంబంధించిన బుల్లెట్ దూసుకెళ్లడం తోటే ఈ ఘటన సంభవించింది అంటూ కూడా పోలీసులు నిర్ధారించారు. అయితే స్థలంలో ఎవరున్నారు, అక్కడ ఆ సమయంలో ఎవరెవరు ఉన్నారో, అసలు గన్ ఎందుకు వాడాల్సి వచ్చిందన్న దానిపైన మాత్రం పోలీసులు ఎటువంటి సమాచారం ఇవ్వలేదు. కేవలం విచారణ అనంతరమే దానిపైన పూర్తి వివరాలు తెలిసిన తర్వాతనే పూర్తి వివరాలు మీడియాకు వెల్లడిస్తామంటూ కూడా చెప్తున్న పరిస్థితి ఉంది. నాది ఓకే, థ్యాంక్ యూ గోపి.
ఏపీ